3번 버스는 강정 갔다. 이병훈. 숨이 턱까지 차오를 때 강정에 갔다. 포장이 되지 않는 날것의 길이에서 낡은 버스는 사정없이 흔들렸고 참았던 눈물은 리듬에 못 이겨 조금씩 흘러내렸다. 참 가난했었다. 자식이 많은 아버지의 한숨은 친구의 어두운 방보다 더 깊었고 얹혀 사는 빈 주머니에 부끄러움의 이끼가 자랄수록 3번 버스는 강정으로 데려갔다. 오, 어서 오라. 장마를 맞은 낙동강의 도도한 물살이 상처에 얼룩진 바닥을 말끔히 씻어간 듯한 희열에 날이 저물수록 기슬에서 여인 몸을 떨었다. 대실에 아직 사람이 붐비지 않던 날 3번 버스는 강정에 갔다. 외롭고 긴 뜨거웠던 결핍을 싣고 강정보다 깊숙한 강정으로 오, 어서 오라. 장마를 맞은 낙동강의 도도한 물살이 상처에 얼룩진 바닥을 말끔히 씻어간 듯한 희열에 날이 저물도록 기슬에서 여인 몸을 떨었다. 대실에 아직 사람이 붐비지 않던 날 3번 버스는 강정에 갔다. 외롭고 긴 뜨거웠던 결핍을 싣고 강정보다 깊숙한 강정으로